ในจีวิต ขอกราบคารวะแตบไตร่ไหว้สา ปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน FC แฟนรายก๋านตี้ติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิ เฟซบุ๊กของ 104 ธรรมะคลายเครียดวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เป๋นต้น ตลอดจ๋นหลายๆ เฟซบุ๊กตี้ FC เปื้อนๆ ในเฟซบุ๊ก ได้สดับฮับฟังกั๋นแล้วก็กดแชร์ กดไลก์ ส่งสัญญาณสู่ญาติธรรม รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเสียงธรรมะแบบปื๊นบ้านล้านนา มาปบมาปะกับญาติโยมตังหลาย เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ก็ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ หยุดอยู่บ้านอยู่จอง แต่ไม่ได้หยุดงาน ก็คืออยู่บ้านอยู่จอง ทำก๋านทำงานกั๋นไป ต๊อบต๊อบแต๊บแต๊บ ยามเจ๊า ลุกกั๋นได้แล้วเน่อ ลุกกั๋นได้แล้ว 6 โมงป๋ายแล้ว แสงเงินแสงทอง รุ่งอรุณจับขอบฟ้า บ่งบอกว่าวันใหม่มาถึงแล้ว ลุกกั๋นได้ ลุกมาทำกิจวัตรส่วนตั๋ว ลุกมาไหว้พระสวดมนต์ ลุกมาทำก๋านทำงานกั๋นเน่อ จะไปเมาหลับ จะไปเมานอน อย่าเห็นแก่ความง่วงเหงาหาวนอน ถีนมินทะความง่วงเหงาหาวนอน อันจะเป๋นอุปสรรคทำหื้อก๋านงานคั่งค้าง ก๋านงานล่าจ๊า ลุกเน่อ ลุกทำงานกั๋นได้แล้ว วันนี้อากาศก็มอกอุ่นๆ เนาะ หลังจากตี้ 2-3 วันก่อนอากาศจะเย็น มีลมกระโชก วันนี้เริ่มจะอุ่นๆ ลงมาละ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขเน่อ ของทุกๆ ท่าน สุขกับก๋านทำก๋านทำงาน สุขกับก๋านอยู่บ้านอยู่จอง สุขกับก๋านอยู่กับครอบครัวเน่อ ก็วันนี้ก็มาฟังพระธรรมเตสนากั๋นก่อน แล้วก็ต๊ายรายก๋านก้อยอู้ก้อยจ๋า ภาษาหน้าไมค์ ดังตี้เฮาได้ปฏิบัติกั๋นมา ตึงวันตึงวัน ใผจะอู้จะเอยจะจ๋า ก็ก้อยอู้กั๋นตังหน้าไมค์ 4-5 นาที ปอควรแก่กาละเวลา บ่หื้อได้ง่อมได้เหงา หยอกล้ออู้จ๋าเล่นกั๋น เปื้อหื้อเพิ่มจีวิตชีวาอรรถรสในแต่ละวัน ก็ธรรมเตสนาตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ก็คือแปดแล้งออกยอด เตสน์เตสนามาเถิงยังต๋อนตี้สาม ต๋อนตี้สามละ ในต๋อนตี้แล้วก็มาเถิงตี้อโนจา แล้วก็โชติละเศรษฐี หลังจากตี้ตังป้อฝ่ายอโนจา ตังป้อของโชติละ ซึ่งเป๋นเศรษฐี ได้ต๋ายละ ได้ต๋ายละจากไป ทรัพย์สินสลิงคาร ก็มาตกเป๋นของตึงสอง คืออโนจาและก็โชติละ ต่างฝ่ายก็ต่างมั่งมีศรีสุข ต่างฝ่ายก็ต่างร่ำรวย เป๋นเศรษฐีเหมือนกั๋น ทรัพย์สินตังป้อของอโนจา ทรัพย์สินตังป้อของโชติละ เมื่อต๋ายละก็เอามาเปาะกั๋น ตกเป๋นของลูก ตี้รวยอยู่แล้วก็ซ้ำรวยขึ้น ทรัพย์สินก็มาปอกมาป้อทับถมนักขึ้น ตึงสองก็ได้อยู่ตวยกั๋น ครองเรือนกั๋น ตวยความสุขบานหวานใจ๋มา เพราะบุญญาบารมีเกิดมาได้มาปบมาปะ บนก๋องเงินก๋องทอง แต่จะมีอะหยังเกิดขึ้นในก๋านดำเนินชีวิตของเศรษฐีกู้นี้ เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังกั๋นในเรื่อง แปดแล้งออกยอด ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา แปดแล้งออกยอด ลำดับมาแถมแล้วเล่า ต๋อนตี้สี่แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋ ถ่อมถ้าเล่าดาฟังต่อไปปายหน้านี้แลนา ส่วนโจติละเศรษฐีหนุ่มเนา ได้เป๋นเจ้าเงินคำ มีหน้านำไหลหล่อ จากแม่ป้อสองฝ่าย ตังงัวควายม้าจ๊าง บ่อาจอ้างกั๋นนา ของโภคาเครื่องใจ๊ มีพร้อมไขว้จุประก๋าน เต้าสำราญจื้นสู่ จ่ายใจ๊อยู่ตึงวัน บ่เล็งหันตางวอด บ่กึ๊ดฮอดตางวาย ฆ่างัวควายค่ำเจ๊า กิ๋นกับเหล้าหงายแลง กำจ๋าแข็งด่าหย่อ บกต่อยหม้อตี๋ไห ไขกำไปต่อต๋า ว่าตั๋วข้าคนมี เสื้อผ้าดีผืนใหม่ กั๋นโขดไม้เมาวิน ก็เอาขว้างลงดิน ตี๋นย่ำมีดเข้าซ้ำ แตงฟันจ๊าเดือดนันตั๋วฮ้อง มีปวกปองหนำหนา ย่อมปะลากาหยาบ เล่นกะเหล้ากับลาบเมาเซ จ๋าม้างเตฮีตเก่า ใจ๋บ่เข้าตางธรรม บ่คบแยงยำป้อแม่ บ่กึ๊ดแผ่หากุณ บ่กึ๊ดหนุนไปนา บ่กึ๊ดก๊าและขาย เต้าอยู่บ่ได้ปางเป่า กิ๋นเหล้าเหล้าตังวัน บ่กึ๊ดหันตางกว้าง บ่กึ๊ดสร้างตางยาว ตางเส้นขาวละไว้ ป้อยเตียวไต่ตางดำ มีเงินคำก๋องโกด บ่ฮู้โผดคนพาล บ่หื้อตานสักเตื้อ ใจ๋บ่เอื้อตางศีล เอาแต่กิ๋นและเล่น บ่ได้เว้นวันยาม บ่กลับต๋ามกองเก่า ละฮีตเก่าโบราณ บ่ปอนานแต๊ไซร้ ก็ฮ้อนไหม้บกบาง เงินเต๋มฉางย้ายหยาด ก็กลอยกลาดหนีหาย ข้าญิงจายอยู่ไก๋ เหลิมซ่อนไว้เอาหนี งัวควายมีบ่น้อย ก็กลาดกล้อยบางต๋า พ่องก็มรณากระด้าง ต๋ามต้งกว้างดอนทราย พ่องก็ต๋ายเปื้อนเอาฆ่า พ่องก็ห้าลงเอา จุกสุมเหงาเป๋นหมู่ ล้มต๋ายอยู่ตึงวัน พ่องก็มาหกพันเข้าป่า บ่ปอกหน้าคืนมา จุมหมู่ลาจ๊างม้า มีเป๋นต๋าเดิมอ่อน พ่องโจ๋รหล่อนลักกว่า พ่องเข้าป่าไพรสน ลวดหายหนกว่าจ่อย หมู่ข้าค้อยญิงจาย มีมากหลายใจ๊จา ก็พรากหน้าลาหนี เงินคำมีก้าใหญ่ ฝังไว้ใต้ดินดาน ก็อันตรธานเสี้ยงขาด บ่เหลือบาทคำขา ย้อนบาปมาสวยแสง มานำตกแต่งปาเป๋น ได้ยากเข็ญหมาดไหม้ ตุ๊กข์ยากไร้เคืองขี โชติละเศรษฐีหันเหตุ บ่แจ้งเจตสัญญา ก็ยังว่าลาสาประมาท บ่ได้ขาดคืนวัน แป๋งใจ๋มันโจมจื้น ว่าเงินล้านเงินหมื่น ยังมีเงินคำดีฝังไว้ เต๋มลุ่มใต้ถุนเยีย จึงปาเมียน้อยหน่อไปขุดผ่อเร็วไว เงินคำใสบาทไต ตี้หากฝังไว้เหลือหลาย ก็ปากั๋นหนีหาย ขายเสี้ยงหมดเลี้ยนเกลี้ยงจุอันอัน เศรษฐีหันฮอยเป่าฮ้อน ไหม้เอาตังตั๋ว จักใคร่หัวบ่ได้ จักฮ้องไห้ก็บ่เป๋น เบิดหนาวเย็นสะตอน เบิดนึ่งฮ้อนนำหนา กอดภริยาน้อยหน่อ ร้องไห้ส่อเมียต๋น ร่ำเววน ไหลแหล่ น้ำต๋าแผ่ไหลหลาม เกิดเถิงยามก่อนกี่ หน้าบ่กรี้เจยบาน ก็มีหั้นแลนา อันว่าโชติละเศรษฐียศใหญ่ บาปมาไล่ตวยแตน ได้เครื่องแก่นหม่นเมี่ยง หมดเลี้ยนเกลี้ยงจุอันอัน เหลือเฮือนมันหลังใหญ่ ได้อยู่ใจ๊อาศัย จุมวงใหญ่ปี้น้อง บ่เตียวต้องมาไก๋ จุมสหายหลายแหล่ บ่แวะแว่จะเติง มันร่ำเปิงกึ๊ดฮอด จักขายตอดเฮือนต๋น จิ่งเบ้บ่นไขข่าว ฮู้ตั๋วดาวแดนไก๋ บ่มีใผจักซื้อ ก้าหมื่นตื้อคำคา พ่องก็จ๋าห้าวหาญว่าเฮือนอุบาทจัญไร กันคนใดซื้อไว้เตี้ยงฮ้อนไหม้ปาวาย คนตังหลาย หนุ่มเฒ่าใผบ่เข้าใจ๋ต๋น ใผบ่ผันมาผ่อ กั๋วติดต่อโผยภัย กั๋วจังไรอุบาทมาต้องปาดเถิงตั๋ว เขายินกั๋วจุผู้จ๋ากล่าวอู้ว่าหลายหลาย แม่นปั๋นบ่ได้ยกตอด เขาบ่สอดหูฟัง เขาบ่หวังใคร่ได้ กั๋วเคราะห์ใหญ่เบียนขวี โจติละเศรษฐีหม่นเมี้ยน เข้าของเสี้ยงจุอันอัน คือตกคืนวันไหม้หมาด เข้าน้ำขาดง่ายแลง กึ๊ดกิ๋นแหนงหลายแหลก บ่จะหลายแหลก บ่จ้างปากกำใด ลางเตื้อเมียไปวันตก ผู้ผัวหกวันออก แอ่วเซาะศอกหากิ๋น เป๋นอาจิณจะใจ๋ บ่ขาดได้วันใดก็มีหั้นแลนา สาอโนจา ส่วนอโนจาหน่อเนา เศรษฐีเก่าตกผาน แอ่วขอตานเซาะสอด จิ่งไปรอดศาลา หิมมะกาตางไต่ คนน้อยใหญ่เตียวไก๋ ก็หันใจ๋เฒ่าแก่ เข้ามาแว่ศาลา ถือบุปผาดอกไม้ ดาแต่งไว้ดูงาม นางก็มาถามตันต่อว่า ข้าแด่ป้อสายใจ๋ จักไปไหนหิวหอด จิ่งมาจอดจอมกั๋น ขอไขปั๋นบอกกล่าว หื้อฮู้ข่าวต๋ามราย ส่วนว่าจายผู้เฒ่า ก็บอกเล่าต๋ามมีว่า จักเอาดวงดอก ดวงดีดอกไม้ ไปน้อมไหว้ปู๋จา ยังพระพุทธาผ่านแผ้ว ฮับศีลแล้วฟังธรรม ดังได้กระตำมาบ่ขาด บ่หื้อคลาดไกลกลา นางอโนจาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จิ่งจ๋าหวานต้านต่อว่า ข้าแด่ป้อสายใจ๋ กันว่าไปเถิงฮอดยังเจ้ายอดสัพพัญญู ขอฝากถามดูหื้อข้า ว่าวิบากกล้าสังจา ข้านี้นาเมื่อก่อนย่อมบ่ห่อนขอตานเงินคำคาน มีหลายแหล่ จ๊างม้าแพร่เหลือหลาย ตังงัวควายดำเผือก ตังข้าวเปลือกหลายเยียะ บัดนี้เสียวอดเสี้ยงหมด เลี้ยนเกลี้ยงจุประก๋าน ลวดมาตกผ่านหมาดใหม่ ตุ๊กข์ยากไร้นำหน้า กำสั่งจามาต้อง ใคร่ฮู้ส่องหันใส ขอป้อไปน้อมไหว้พระบาทไท้สัพพัญญู จ้วยถามดูหื้อข้า แล้วปอกหน้าคืนมา ไขขีญากล่าวจี๊ ข้าจักอยู่ตี้นี่ ถ้าดาฟังจะแลนา ตังสุตวาจายจะลาปู่เฒ่า ฟังกำเล่าอโนจา ยินคุณนามีมาก จึงออกปากว่าดีดี แล้วก็รีบหนี กล้าพรากออกไปจากศาลา รีบไกลกล้าไต่เต้า กั๋นฮอดเจ้าสัพพัญญู ก็ถามดูวิบากดั่งนางหากปั๋นกำ พระจอมธรรมฮู้แล้วก็ไขขะอูบแก้วเตสนา ว่าดูราอุปาสกาเหย ผู้เฒ่าบ่ใจ้วิบากเก่าปางหลัง มาปะปังตอบตอน บ่ใจ้กรรมจาติก่อนตวยตัน หากเป๋นกรรมมันจาตินี้ หากจักจี้ปาวาย สองญิงจายนั้นโสดใจ๋ฮ้ายโหดเสมอกั๋น บ่กึ๊ดผันแผ่กว้าง บ่ก่อสร้างตางบุญ บ่ฮู้กุณป้อ บ่ฮู้กุณแม่ บ่ฮู้กุณเฒ่าแก่ตานาย กุณงัวกุณควายจ๊างม้า กุณเจ้าฟ้าราชา กุณเตวบุตรเตวดา จ้วยก๊ำกุณดินกุณน้ำกุณลมกุณไฟ กุณปัจจัยตังสี่ บ่ฮู้แจ้งถี่ตางวาย เขามาด่าพระผายเจ้าค่ำ เตียวตืบย่ำเฮือนแหง จ๋ากำแข็งหยาบจ๊า ฮ้องเอิ้นด่าหมู่หมา เรียกห้าหมาลากดอย กำปากถ่อยหน้าน้ำ เมียก็บ่คบยำผัวขิ้น ผัวก็บิ่นหลังต่ำ ยังกองธรรมเก่าเกือ บ่ใฝ่เอื้อยำแยง ยังเมียแป๋งร่วมห้อง จ๋าโจมฟ้องเรื่องนั้น ส่วนผัวมันนั้นเล่า กิ๋นแต่เหล้าง่ายแลง บุบตี๋แตงลาบสา ยังเสื้อผ้าสาก๋วย บุบน้ำบวยน้ำหม้อ ตี๋ต่อยปอไหโอ เยียะปาโลบ่น้อย เอาปากต่อยหม้อแก๋ง หันก๊อกแข่งเหียราด เอาตี๋นขนาดตกไก๋ เข้าของได้ตกเหีย บ่เซาะเขี่ยถามหา ส่วนนางนั้นนาใบบอด บ่ฮู้รอดกองดี เข้าของมีเรี่ยราด บ่ฮู้กวาดปัดปัว เสื้อผ้าผัวนุ่งใจ๊ เอาสูนใส่ของเมีย หนีละเสียกองเก่า เจ้นปู่เฒ่าจะสอน เถิงเมื่อนอนยามค่ำ บ่ฮู้พร่ำตี๋นหัว ต๋ามใจ๋ตั๋วปิ๊กไว้ เตียนย่อมฮ้ายนำนา ตังสองขาเข้าเขต เป๋นผัวเผตเมียพราย ผิดกั๋นหลายนักแก่ บ่เว้นแว่คืนวัน บ่ห้ำมาบ่กึ๊ดห้ำเก๋ณฑ์จะก๋าน ผัวใจ๋หาญใบ้บอด เมียบ่มียอดขันตี หาสะหลีบ่ได้ ย่อมฮ้อนไหม้ป่าหวาย มีกำหลายล้านโกฏิ ย่อมไร้โหดเข็ญใจ๋ บ่อย่าจะแลนา ดูราอุปาสกะเหย ผู้เฒ่าจุ่งไปเล่าปั๋นนาง อย่าได้จ่างเอาไม้ แม่นใคร่ได้เป๋นดี ดั่งเกยมีเมื่อก่อน อย่าหื้อผ่อนเสียจากศีลธรรม ก๋ายกรรมเป๋นบาป วจีหยาบจังไร มโนไหม้หม่นเศร้า ติดต่อเก๊าตวยมา จุ่งล้างลาละไว้ เปลี่ยนจิตใหม่แถมหน ก๋ายเป๋นคนผู้ใหม่ กึ๊ดอ้างใฝ่ตางบุญ กึ๊ดหาบุญคุณป้อคุณแม่ คุณเฒ่าแก่อาจ๋ารย์ คุณแก้วตังสามประก๋าน หื้อบังเกิดสวัสดี อัญจุลีใส่เกล้า ไว้จุเจ๊าคืนวัน แป๋งใจ๋มันจื้นจ่อย ไขกล่าวถ้อยกำใหญ่ จากกำใดเป๋นแก่น ถูกตัดแม่นต๋ามธรรม ฮู้คบยำผัวขิ้น อย่าดูหมิ่นลาสา ส่วนสามิกานั้นโสด อย่าร้ายโหดดังอ่อน จุ่งหมายถอนละพราก เว้นเสียจากตางวาย ตุ๊กข์แลงง่ายค่ำเจ๊า จุ่งกึ๊ดเล่าตางดี มีขันตี อย่าได้ขาด อย่าประมาทเมียแป๋ง อย่าจ๋าแข็งด่าหย่อ อย่าต่อยหม้อตี๋ไห้ จุ่งหนีไก๋ตางบาป กำกล้าหยาบนานา แล้วเร่งดาดอกไม้ วางใส่ไว้เหนือขัน หื้อผัวเมียมันตังกู้ ยกขึ้นสู่เหนือหัว ขอสุมาครัวเครื่องใจ๊ อันมันได้บุบตี๋ เยียะบ่ดีกำขว้าง ตกได้ล่างแดนไก๋ ตังหม้อไหถ้วยจ๊อน ได้เยียะฮ้อนนานา จุ่งสมมาเสียไขว้เสี้ยง อย่าบิดเบี่ยงเสียกำ อยู่ต๋ามธรรมจะใจ๋ เตี้ยงจักได้เป๋นดี เข้าของมีบ่ผ่อน ดังแต่ก่อนเดิมมา บ่อย่าจะแลนา โส ปะนะ ส่วนใจ๋จะราผู้เฒ่า ฟังกำเจ้าพระมุนี ก็ลาหนีปิ๊กปอก มาไขบอกขีญา แก่นางอโนจายอดซอย ว่าดูรานางหน่อน้อยคนพาล พระจินมารเป๋นเจ้าได้บอกเล่าปั๋นมา ว่านางอนาถาตุ๊กข์ยาก มันบ่แม่นเป๋นวิบากปางหลัง มาปะปังตอบใส่ บ่ใจ้เคราะห์ฮ้ายมาเบียนขวี หากว่าเป๋นกรรมบ่ดีจาตินี้ มาจักจี้ปาเป๋น ได้เคืองเข็ญหม่นเศร้า ย้อนสูเจ้าผัวเมีย หนีละเสียแบบบ่เอา ฮอยฮีตเก่ากองธรรม ผิดหนานำหลายหลาก พระพุทธเจ้าหากใค่มา กั๋นสู่สองข้าหนุ่มนาเอา ใคร่มั่งเต้าเป๋นดี เข้าของมีดังก่อน จุ่งหยุดหย่อนตังวาย รีบขงขวายก่อสร้าง แต่ต้าตั้งตางดี ดังพระมุนีสอนสั่ง เตี้ยงจักมั่งมีมา จายจะลาแก่เฒ่า ก็ต้านเล่าไขขาน แก่นางผ่านยากไร้ หื้อแจ้งไขว้จุอันอัน แล้วผายผันไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา สา ส่วนนางอโนจาหน่อเนา ฟังกำเล่าไขปัน มีใจ๋ตันกับกีบ ดังเฟือนหนีบกับฟ้า มีโศกาไหม้มาด น้ำต๋าหยาดไหลปอง กึ๊ดตังหลังล่วงแล้ว บ่คลาดแคล้วต๋ามกำ ได้ผิดนำหลายหลาก นางรีบพรากไกลกลา จากศาลาตี้จอด กั๋นไปฮอดเฮือนต๋น ก็ฟั่งเร่รนปัดกวาด หื้อสะอาดวรรณะไว เครื่องครัวใดเหลือค้าง นางก็เอามาล้างขัดสี แป๋งใจ๋ดีโจ๋มจื้น ก้อยยกยื่นวางตำ เยียะต๋ามกำต้านบอก ก้อยเข้าออกเตียวเฮือน บ่หื้อเฟือนสนั่น บ่หื้อสั่นเฟือนคอนไหว แล้วเร็วไวเซาะสายหา ดอกไม้หลายสีแต่งดาดี จุเยื่องแล้วเอาเครื่องครัวนอน คือสูดหมอนเสื่อสาด ตังถ้วยถาดโอไห ตังครัวใบ แผ่นผ้าตังเปียดซ้า บุงก๋วยตังน้ำบวย จ๊อนปากตังครกสากก๊อกเกลือ อันมีเหลือเคิ้นค้างพ่องแตกบังเพตา เก็บเอามาม้วนหมู่พร้อมหน้าอยู่เร็วปัน ยังยกยังขันดอกไม้นบน้อมไหว้หน่อวันตา ขอสมาลาโต้ษ ขอได้โผดวางต๋าม เยียะต๋ามกำปู่เฒ่าได้บอกเล่าจุประก๋านก็มีหั้นแลนา อะถะ ในกาละนั้น โจติละเศรษฐีใบ้บอดผัวนางยอดอโนจา ละจากเกหาตี้อยู่ออกไปสู่แดนไกล เปื้อไปขอกิ๋นจะใจ๋ นับอันได้หลายวัน มีใจ๋ผันกึ๊ดฮอดคะนิงสอดเฮือนต๋น ก็เตียวหนปอกไว้ ปิ๊กหน้าไหว้ขึ้นมา หันเก๊กหาหลังกว้าง หมดใสสว่างดูดี เข้าของมีมวลหมู่ตั้งกองอยู่ก๋างหอ หันสบหน่อไทยนั่งน้อมไหว้ปู๋จา มันสังกาบ่น้อย จิ่งตานถ้อยกำไปว่า อี่จังไรถ้อยจ๊า มึงเป๋นบาจะฤๅ นั่งอาอือกล่าวอู้ อยู่แต่ผู้เดียวดาย เอาของหลายเก่าเกือ ตังผ้าเสื่อครัวใบ ตังหม้อไหครกสาก ตังถ้วยปากก๊อกแข่ง ตังหม้อแก๋งหวานจ๊อน เก็บมาค่อนสูนกั๋น แล้วย่อขันน้อมไหว้ หากบ่ใจ้กองดี เฮาเคืองขียิ่งลำ ป้อยเยียะซ้ำถมนา เยียะขึดจาล้ำกว่า ฟ้าเตี้ยงผ่ามึงต๋าย หรือผีพายเข้าใส่ ตกแต่งใจ๊จ๋ำใจ๋ จุ่งเร็วไหวขนออกไปปายนอกเร็วปัน กูจักฟันฟักฟาด หื้อเสียงขาดบัดเดียว บ่อย่าจะแลนา ตี้นั้น อโนจาหน่อเนา ฟังกำเจ้าผัวขวัญ แป๋งใจ๋มันจื้นจ๊อย ใค่กล่าวถ้อยกำหวาน ไขอาก๋านบอกเล่า ตั้งแต่เกล้าเถิงปลาย โดยปริยายถ้วนถี่ บ่มีตี้สังกา ว่าข้าแด่สามี กาเป๋นเจ้าข้าน้องเนาเตียวไป สู่หนไก๋หิวหอด จึงเข้าจอดศาลา หันลุงต๋าผู้เฒ่าเตียวไต่เต้ามาไก๋ ตังญิงจายน้อยใหญ่ไปเป๋นถ้อยไหลลาม ข้าก็ถามยังปู่ว่าจักไปสู่แดนใด ปู่ก็ไขหื้อฮู้ว่าจักไปสู่กุฏิแห่งพระมุนีตี้ไว้ เปื้อเข้าใก้ฟังธรรม น้องไขกำต้านตอบว่ากั๋นต๋นป้อไปจูเถิงสัพพัญญูผ่านแผ้ว เสร็จเมี้ยนแล้วกิจก๋าน ขอฝากทูลสารโอกาสไหว้พระบาทองค์คำ ถามยังกำแห่งข้า อันถ้อยจาเข็ญใจ๋เป๋นกำในปางก่อน มาไล่ตอนตวยตำ หรือเป๋นกำใน จาตินี้มาจ้องจี้ปาเป๋น จิ่งเครื่องเข็ญยากไร้ ฮ้อนเอาไหม้นำนา กั๋นพระพุทธา ใค่กล่าวหื้อฮู้ข่าวสันใด ขอมาไหว้บอกข้าจุ่งดาฟังแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แปดแลงออกยอดต๋อนตี้ 4 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนาเรื่องแปดแลงออกยอด ก็จบปริปุณณังไปแถมต๋อนนึ่งเนาะ เรื่องราวในต๋อนนี้ก็มาเถิงอย่างต๋อนตี้เศรษฐีโชติละกับอโนจา หลังจากตี้ป้อแม่ต๋ายละ เข้าของสัมปติ ตึงสองขกูลก็มาเปาะมารวมมากองกั๋นเป๋นของตระกูลเดียว คือเป๋นอยู่ในความครอบครองของอโนจาและก็โชติละ เมื่อเป๋นเช่นนี้ ความประมาทในก๋านครองบ้านครองเรือนก็เกิดขึ้นกับโชติละเศรษฐี จากตี้เมื่อก่อนเป๋นคนศีลคนธรรม เป๋นคนกิ๋นคนตาน ต๋ามแบบเบ้า ต๋ามรอยป้อฮอยแม่ ปฏิบัติหื้อเป๋นตั๋วอย่าง แต่ครั้นป้อแม่ต๋ายละ หันว่าเข้าของสัมปติมีปะเลอะ ก็เลยละจากก๋านบำเพ็ญบุญกุศล ละจากก๋านสงเคราะห์อนุเคราะห์จ้วยเหลือเปื้อนบ้านเปื้อนจองตี้ตกตุ๊กข์ได้ยาก หันกลับมาคบเปื้อนคบฝูง นักเลงโถงเหล้า นักเลงก๋านพนัน นักเลงแม่ญิง เอาแต่สนุกสุขเสริญ ลืมกำสั่งของป้อ ลืมกำสั่งของแม่ตี้ได้พร่ำสอน หื้อปฏิบัติต๋นปฏิบัติตั๋วอยู่ในศีลในธรรม ลืมคุณป้อคุณแม่ไปหมด วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ บ่ไปหาใผแล้ว เริ่มกิ๋นกิ๋นแอ่วแอ่ว กิ๋นเหล้าเมายา ค่ำมาบุบบ้านบุบจอง ถ้วยจ๊อนหม้อไหตะไหลปาก เริ่มระหองระแหงกั๋นละ ตังเมียก็ได้ ตังผัวก็ได้ ความเคารพนับถือกั๋นก็บ่มี กิ๋นกิ๋นแอ่วแอ่ว นึกว่า เออ เงินคำกูมีปะเลอะ ใค่เข้าคลับ เข้าบาร์ คันเข้าบ่อน เข้าหยัง ไปในหนตางตี้เป๋นอบายมุข ตี้เป๋นหนตางอันจะนำมาเถิงความฉิบหาย ไปหมด แต่วัดบ่ไป กิ๋นตานหาป้อหาแม่ก็บ่เอาแล้ว บ่นึกเถิงป้อ บ่นึกเถิงแม่ บ่นึกเถิงครูบาอาจ๋ารย์ บ่เอาแก้วเจ้าตังสามประก๋านเป๋นตี้เปิ้งตี้จั้งละ ด้วยความปฏิบัติจาอี้ เมินไปเมินไป เข้าของสัมปติก็ร่อยหรอลง งัวควายจ๊างม้าตี้มี ก็เริ่มห่างหายไป เป๋นห่าเป๋นหยังไปพ่อง เปิ้นลักเปิ้นจกไปพ่อง เพราะความบ่สนใจ๋ อยู่มาวันนึ่งปากั๋นไปขุดทรัพย์สมบัติแก้วแหวนเงินทอง เพราะเมื่อก่อนมันบ่มีธนาคารหรอก เปิ้นจะเอาฝังไว้ จ๋ำได้หมด ฝังไว้ตี้ไหน แต่ปากั๋นไปขุด เออ เอ้ย ปะกะโม่งเก่า หม้อเป่าครกโลก มีหยังสักอย่าง จากตี้เป๋นมหาเศรษฐี กลับเป๋นยาจกไป เข้าของสัมปติเหียเบอะเหียเบอ หอเฮือน เดือนดาวบ่เป๋นดีผ่อ ข้าทาสจะบริพารคนใจ๊ไม้สอยหนีละกั๋นไปหมด ก็ด้วยความบ่มีศีลบ่มีธรรมเนี่ย ไปเอาอบายมุขเป๋นตี้จั้งตี้เปิ้ง ยามมั่งมี มีกับเปื้อนกับฝูง อย่างตี้เฮาเกยได้ยินเปิ้นว่าใด เมื่อมั่งมีมากมาย มิตรหมายมอง เมื่อมัวหมอง มิตรมองเหมือนหมูหมา เมื่อมอดม้วย มิตรเมิน ไม่มองมา ยามมอดม้วยแม้นหมูหมาไม่มามอง เมื่อเป๋นคนดีมีฮั่งนี่มีกับเปื้อนกับฝูง ยามตี้เฮาม้วยดับขันธ์ไป หมาบ่ได้ก็ตึ้มผ่อ อันเนี้ยเป๋นสัจธรรม เพราะฉะนั้นเมื่อเป๋นจาอี้ จะเยียะจาใด จากตี้เป๋นเศรษฐีก็ไปขอตานน่ะ เซาะขอทานไป เมียก็ไป ผัวก็ไป อยู่มาวันนึ่ง อโนจา ก็ไปเซาะฮับจ้าง ไปเซาะหากิ๋นเนี่ย จ๋นไปเถิงตี้ศาลา ไปพักยางจอด หันเปิ้นเตียวก๋างตางก๋างตางโละโละโละ เปิ้นจะไปไหว้พุทธเจ้า ไปวัดไปวาเต๊อะ ไปวัดไปวา ไปฟังศีลฟังธรรม ต๋ามแบบเบ้าโบราณน่ะ อโนจาก็หันเปิ้นไป ก็เลยไปปะคนเฒ่าคนนึ่งก็ถาม โอ้ ป้อลุงจะไปตี้ไหน คนเฒ่าคนแก่ก็บอกจะไปหั้นไปหั้น ไปไหว้พุทธเจ้า ก็เอาดอกไม้ธูปเตียนไปฟังเตสน์ฟังธรรม เข้าวัดจ๋ำศีลกิ๋นตานเยียะกะ นางก็เลยบอก โอ้ ข้าเจ้าขอฝากไปถามกับก๋รรมเวรกำเต๊อะ ว่าข้าเจ้ายังมาทะลงตุ๊กข์เป๋นวิบากกรรมจาติใดเจื้อใดจา จากตี้มั่งมีสีสุขมาเป๋นคนตุ๊กข์คนยาก ขอป้อลุงไปถามกำเน่อ ข้าเจ้าจะอยู่พักตี้นี่ลอ แล้วก็มาบอกกำ ป้ออุ๊ยก็ไปถามพุทธเจ้า พุทธเจ้าเปิ้นก็บอกหื้อ แล้วก็ปิ๊กมาบอกหื้ออโนจาว่า นางเหย มันบ่ได้เป๋นบาปเป๋นกรรมเป๋นอะหยังเน่อ อันนี้เป๋นก๋านกระทำกรรมในจาติเนี้ย ด้วยความตี้ผัวบ่นับถือเมีย เมียบ่นับถือผัว หันว่ามีแล้วก็ประมาทในชีวิตในความเป๋นอยู่ บ่สร้างกุศลคุณงามความดี ลืมป้อลืมแม่ คุณป้อคุณแม่ ทรัพย์สินศฤงคารตี้เจ้าตังสองมีไว้ ก็ด้วยความวิริยะอุตสาหะของป้อของแม่ฮิหามาหื้อ เปิ้นต๋ายละไว้ เฮาก็บ่ได้ทำบุญสุนตาน บ่ได้กิ๋นบ่ได้ตานหาป้อหาแม่ บ่ได้กึ๊ดล้ำตำสร้างนึกเถิงบุญกุศลของป้ออุ๊ยแม่ม่อน กิ๋นกิ๋นแอ่วแอ่วสำมะเลเทเมา ผัวก็ได้เอาเปื้อนตี้เป๋นคนเลวมาเป๋นเปื้อน เข้าบ่อนเข้าคลับกิ๋นเหล้าเมายา แม้แต่หอแต่เฮือน ก็บ่หื้อความเคารพผีหอผีเฮือน ตบตบตี๋ตี๋ หันถ้วยหันจ๊อนแตนตี้จะเก็บบ่เก็บ ตี๋นเขี่ยตี๋นข่วย บุบไปแล้วไป สุดท้ายอันเนี้ย ผีหอผีเฮือนก็หนีละ เตบุตรเตวดาก็บ่ผ่อ คุณป้อคุณแม่ก็บ่จ้วยหนุน สุดท้ายก็ต้องมาเป๋นคนอนาถา ถ้าใค่หื้อเหมือนเก่า หื้อนางปิ๊กไปเน่อ แล้วก็ไปเก็บข้าวตอกดอกไม้ ไปทำความสะอาดบ้านหอเฮือน บ้านจอง เพราะเป๋นสมบัติสุดท้ายละ เก็บเหี่ยวกวาดทำความสะอาด แล้วก็ เอาข้าวตอกดอกไม้ไปขอสุมา น้ำขมิ้นส้มป่อยสุมาลาโต้ษเปิ้น ตั้งแต่ตี๋นคันได เต๋าไฟ หม้อหอหม้อเฮือน อันไหนตี้ดีเก็บก็เก็บ ตี้ดีขว้างก็ขว้างเหีย ตั้งต๋นตั้งตั๋วขอสุมาผัวเหีย แล้วก็กลับเนื้อกลับตั๋วกลับใจ๋ ก็จะได้เป๋นดีมีห้างขึ้นมาเน่อ นางก็ได้ยินก็ฟั่งปิ๊กไป ต๋อนนั้นโชติละก็ก่ำลังออกไปเซาะว่าหากิ๋นขอทาน ยังบ่มาเตื้อ นางก็ไปเผี้ยวกวาดบ้านจอง กะล่างกางข่วง ต๋ามคอกฮั้วคอกหยัง โอ้ สะอาดหมดจดสดใส ของใดตี้ดีขว้างก็ขว้าง ตี้ดีเก็บก็เก็บ เป๋นยะเป๋นยัง ได้เวลาโชติละไปเซาะขอตานปิ๊กมา ปอกองเข้าบ้านมา โห วันนี้มันหยังมาแปลก กู้เตื้อนี่ปอดเถาะ เสื้อผ้าเหียเบอะเหียเบอ ใยกระโปรงเบอะเบอะเบอะเบอ วันนี้ดูสะอาดสะอ้านดี ขึ้นไปบนเฮือน ไปหันเมียนั่งนบนั่งกราบนั่งไหว้ มีขันข้าวตอกดอกไม้ ไหว้ขมอบขมอบตวย แปลกใจ๋ เอ๊ะ สุมาเต๊อะ มันกึ๊ดไปแล้วบุล่ะ อี่ห่านี่วันนี้มาแนวแปลกแหมละเฮ้ย เฮ้ย อันเนี้ย คนจิตตี้มันไป จิตไขว้เขวไปในตางบ่ดี มันถึงแตนตี้ เออ วันนี้เมียเฮาเป๋นอย่างอี้ เฮาจะถามดีๆ อี่ห่าละ อี่ห่าขึ้นก่อนละ กึ๊ดมาในตางตี้บ่ดี มึงนี่มาซ้ำเข้าซ้ำของกา อยู่อี้ยังบ่ปอเต๊อะ มึงมาค่ำ มึงจะมาหยังแหม อี้เนาะ อโนจาก็แป๋งใจ๋ดีใจ๋บาน ฟังเตื้ออ้ายเหย นะ นั่งลงก่อน จะบอกข่าวดีข่าวหยังหื้อ อโนจาก็เริ่มเล่าเรื่องต่างๆ หื้อโชติละได้ฟังก็ โอ้ ถ้าจะเป๋นจานั้นแต๊ลูก จากนี้ไปเฮาจะเลิกแล้วเฮ้ย เหล้ายาปาปิ้ง ก๋านพนันขันต่อ นักเลงสุรา นักเลงนารี บ่อนคลับก๋านพนัน เฮาจะหวนปิ๊กมาสร้างบุญกุศล เอาคุณป้อคุณแม่เป๋นสรณะตี้เปิ้ง บ่ฮู้ก็ฮู้ละ บ่หันก็หันละ หนตางเส้นนี้เป๋นตางแห่งหายนะลูก เริ่มปรับเนื้อปรับตั๋วใหม่ จากนั้นก็จะเริ่มปฏิบัติต๋นปฏิบัติตั๋ว ผัวก็สุมาเมีย เมียก็สุมาผัว ปรับปรุงตั๋วเก่าอี้เต๊อะ ก็จะเริ่มดีขึ้น อันเนี้ยญาติโยมตังหลาย ถ้าตั๋วนี้ถ้าเฮามองในธรรมะก็คือทิฏฐิ ถ้าผัวมีทิฏฐิ เมียมีทิฏฐิใส่กั๋น บ่ฟังกำกั๋นเนี่ย มันก็พัง ก็จะต้องฟังกำกั๋น เฮาอยู่ตวยกั๋น ลางเตื้อมีญาติโยมจะมาถาม ตุ๊ลุง ตุ๊ลุงดูดวงเป๋นก่อ ดวงจาใด ดวงตี้เปิ้นดูกั๋นนั่นก่ะ เฮ้อ เป๋นได้บ่ได้ มันเข้ามาก็เลยถาม แล้วก็เลยบอกหื้อ อยู่ตวยกั๋น ส่วนอันนี้ส่วนมากจะเป๋นวัยรุ่นนะ หรือคนแม่หอป้อหอป้อเฮือนหนุ่ม สุมาเต๊อะ ตุ๊ลุงก็บอก สูเขาอยู่ตวยกั๋น นอนตวยกั๋น กอดกั๋นเมื่อคืนนั่นน่ะ อันนี้อู้ต๋ามความเป๋นจริงนะ อันนี้เป๋นโหรธรรมะ สูยังบ่ถามกั๋น สูยังบ่อู้กั๋น โอ้ ป้อมันเฮาจะเยียะจาใด เยียะก๋านได้เงินเดือนเฮาเก็บอี้เนาะ เฮาวางแผนจีวิตฮ่วมกั๋นหั้นก่ะ อันนี้ได้ก่ะนอนกอดกั๋นบ่ถามกั๋นน่ะ แล้วก็เดี๋ยวก็ผัวจังเมีย เมียจังผัว ต่างคนก็ต่างระแวงกั๋น แล้วไปหื้อหมอดูดู เปิ้นดูดีก็ดี ดูบ่ดีก็ระวัง เสี้ยงสตางค์แหม ถามกั๋น ปรึกษาหารือกั๋นก่ะ ไปได้ก่ะนอนกอดกั๋นยังบ่ดาย เออ วันพูกเฮาจะเยียะใดป้อมัน สตางค์มันเฮาจะลงทุนอะหยังอีกอะ ผัวเข้าบ้านมาก็อู้ม่วนจาหวานหน่อย ป้อมันเป๋นใดพ่องวันนี้ เออ เหนื่อยก่อจ๊า เอาน้ำเย็นหื้อกิ๋นก่า อู้ม่วน โอ้ มันเหลืออะหยังก่อนะ ผัวเข้าบ้านเมียหน้ายังยัก เมียเข้าบ้านผัวก็แป๋งหน้าบึ้งเนี่ย มันจะไปมีความสุขจาใด ต่างคนต่างดูตวยกั๋น บ่ต้องไปหื้อใผผ่อ ผ่อตั๋วเก่าหั้นน่ะดีตี้สุด ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น อันไหนตี้ควรบ่ควร อันเนี้ยเหมือนอย่างครอบครัวเนี่ย ฉะนั้นเรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ว่าอโนจากับโชติละอยู่ตวยกั๋นจากตี้เป๋นมหาเศรษฐี และปิ๊กไปตกอับตกจ๋น สุดท้ายมันจะเป๋นจาใด ก้อยติดต๋ามฟังแล้วนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ก็ฝากไว้แต่เพียงเต้าอี้ก่อนเนาะ เวลาก็เว้ย ใก้จะหมดเวลาละ เหลือเวลาแถมหน้อย จะเป๋นก๋านอู้จ๋าภาษาหน้าไมค์ แต่ก่อนตี้จะอู้จ๋าประสานนามัยวันนี้ ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเนาะ มีเรื่องบุญกุศลมาแจ้งหื้อต้านตังหลายสองเรื่อง อันนึ่งก็คือเกี่ยวกับงานอะหยังก็ ทำบุญสถานี บำรุงสถานีวิทยุ ตี้ได้บอกไปก่อน ก็แถมอันนึ่งก็คืองานปิดทองพระเจ้า ปิดทองพระเจ้าตันใจ๋ ปิดทองหลวงพ่อสด แล้วก็หลวงปู่ทวด ครูบาเจ้าศรีวิชัย ตี้ตุ๊ลุงได้บอกไป โดยมีเจ้าภาพเจ้าศรัทธาเก๊าปฐมฤกษ์เบิกฟ้า ก็คือโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงทรง แม่เลี้ยงนาง มหาอุบาสกอุบาสิกาศรัทธาอุปถัมภ์บำรุงวัดวังสิงห์คำ ได้ร่วมเป๋นเจ้าภาพเจ้าศรัทธาเก๊าในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ครูบาศรีวิชัย หลวงป้อสด หลวงปู่ทวด สมเด็จโต เฮาจะปิดทองพร้อมกั๋นหมด หลังจากตี้ปิดทองสารูปพุทธเจ้าบนวิหารหลวงเสร็จปริปูรณังไป โยมธนวัฒน์ โยมทัศน์พิชา ก็เล็งหันว่า โอ้ หลวงป้อพระเจ้าตันใจ๋ ครูบาศรีวิชัยก็เศร้าหมองมัวหมอง ก็ได้มีเจตนาศรัทธาเป๋นเจ้าภาพเก๊าหื้อ 100,000 บาทถ้วน ถ้าบ่เก๊าบ่ปอเปิ้นก็จะเตื้อมแหมอยู่ รวมเป๋นเงิน 100,000 บาทถ้วน เป๋นต้นเป๋นประธานเก๊าในก๋านปิดทองพระเจ้า อุทิศบุญกุศลหื้อป้ออุ๊ยแม่ม่อน ญาติกาวงศาคณาญาติ อันเนี้ยเป๋นบุญเป๋นกุศล เปิ้นมีกิ๋นมีใจ๊ก็มีขึ้นเรื่อยๆ เพราะบุญคุณหมู่เนี้ยมาก้ำมาจูมาหนุน บ่ลืมคุณป้อ บ่ลืมคุณแม่ ป้อแม่แป๋งตางดีไว้ ตุ๊เจ้าบอกตางดีแหม เปิ้นก็นำเอาสิ่งเหล่านี้ไปปฏิบัติ ก็มีกิ๋นมีใจ๊ จีวิตบ่ตกอับ สุขภาพสมบูรณ์แข็งแรง ผิวพรรณวรรณะหมดจดสดใสตลอดมา ก็อนุโมทนาขอบคุณเนาะ กับโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ตี้ร่วมบุญ 100,000 บาทถ้วน แล้วก็มีผู้ร่วมบุญมาก็มีโยมธีรวุฒิ มากเมือง หรือน้องเบล 1,000 บาท ป้อบุญธรรม แม่รัตนา สั่งคำฟั่น เวียงป่าเป้า 500 บาท แม่ศรีนวล รันจวน 100 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ 300 บาท แม่บุญปั๋น ทิพยะ บ้านศพเตี้ย 200 บาท แม่ปราณี พยัคฆไคหพล หนองแต้น 1,000 บาท แม่ดี สุขเจริญ สันนาเม็ง 500 บาท โยมแม่สุภา ชัยภูมิ แม่โจ้ 1,000 บาท โยมแม่ละไม ศรีชัยปัน แม่โจ้ 100 บาท แม่บรรเพ็ญ ปัญญา แม่โจ้ 100 บาท โยมวิมล โยมแม่หมอมัทนา โยมนัทประคัน อำพันธ์ สันต้นมือ แม่แตง 539 บาท โยมณัฐวุฒิ มโนใจ หรือโยมจิตพิมพ์ 300 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ ตี้ได้ร่วมในก๋านปิดทอง ตึงหมดตึงมวลนี้ก็จะใจ๊สตางค์นักอยู่ บนวิหารเฮาหมดไปอยู่ 500,000 บาท อันนี้ตังรูปนี่ก็ปอ ก็เจิญจวนศรัทธานาบุญเน่อ ใผจะร่วมก็ร่วมไปต๋ามกุศลจิตเจตนา ไม่มีก๋านบังคับ มีนักหอมนัก มีน้อยหอมน้อย ต๋ามเจตนาศรัทธาตวย ในส่วนของบำรุงสถานีวิทยุ ก็ได้รับเมตตาจิตเมตตาธรรมจากศรัทธานาบุญเฮาได้ร่วมกั๋น ก็มีโยมป้าล่า ขนมเส้น โยมแม่จั๋น ร้านไข่ อันนี้ฝากมาตางน้องเบล แล้วก็น้องเบลฮ่วมแหม 1,000 บาท โยมปี้อ้ายธนวัฒน์ 500 บาท แล้วก็เป๋นเจ้าภาพอะหยัง ชุดบวช ชุดพระนวมวันสามเณรแถมสองชุด แม่จันดี 500 บาท แม่ปานี 500 บาท แม่จันคำ 200 แม่ศรีนวล 100 อันนี้เป๋นฮอมสถานีวิทยุเนาะ ก็นำมาบอกกล่าวเล่าขานหื้อญาติโยมตังหลาย เป๋นสะพานบุญบอกบุญ สุดแล้วแต่ทุกท่านจะร่วมบุญ เอาละ เวลาเหลือแถมประมาณ 3 นาที 4 นาที ต้านผู้ใดจะอู้จะเจยจะจ๋าตวยก็เข้ามาได้เนาะ 0817836540 ประเดิมแรกเบิกฟ้า อนุโมทนาสาธุกับโยมปี้เบล อ้าว มันถ้าจะก่ำไปหั้นเนาะ เออ อ้าว ว่าจะใดเจ้านี้ สาธุอนุโมทนาขอบคุณหลายๆ เน่อ บุญฮักษา ขอได้เป๋นคนแรกเปิ้นก็แล้วใจ๋ แล้วก็ปั๊บตั๊บ ถ้าเป๋นหมัดนี่บ่ตัน อ้ายเบี้ยวน็อกไปก๋าง บ่ากองลงปุ๊บ อ้ายเบี้ยวสวนปั๊มละ เออ ขอบคุณ ขอบคุณ อนุโมทนา เอาสายต่อไปเข้ามา 0817836540 อู้เข้ามา อู้มาจ๋ากั๋นได้เน่อ ตะกี้ของใผ โยมแม่ดารุณี รัชดา บ่ได้ฮับสาย มีก่อ มีก่อ มีก้าอ้ายเบี้ยวตะกะ อู้ตุ๊ลุงตื้อวันตื้อวันเนี่ย คนอื่นตึงมีใผละกะ เด็กหญิงศรีนวลก็หมู่เก่าๆ นั่นเนาะ อ้าว ว่าเข้ามา ตึงมีใผ ก็ได้เบอร์ 2 มาจ้ะลูก เออ อ้าว เจริญปอน ว่าได้ อัน แม่โอนเงินหื้อต้านแล้วเนาะ จ้ะ 100 บาท เออ สาธุ อนุโมทนาบุญฮักษาเน่อ เจ้า อ้าว เจริญปอน นมัสการเจ้า สาธุ อ้าว เจริญปอน ปอเลี้ยง ไหว้สาครับ เออ เจริญปอน โอ้ ดีใจ๋ได้ฟังตุ๊ ได้ฟังต้านพระครู เออ สั่งสอน ตุ๊ลุงสั่งสอน บ่มีพิษบ่มีภัยหยัง สั่งสอนญาติโยมพ่อแม่ปี้น้อง ฟังง่ายดี เออ เข้าใจ๋ดี สาธุ อนุโมทนาเน่อ ฟังแล้วเอาไปปฏิบัติ แล้วจะได้เจริญ เจริญขึ้นไปแหมเนาะครับ สาธุ สาธุเน่อ คุณป้อคุณแม่ เออ ขอได้กิ๋นได้ตาน มีนักตานนัก มีน้อยตานน้อยเนาะ ต๋ามศรัทธา ต๋ามก๋ำลังเน่อ ตี้เป๋นตุ๊ลุงในวัง ขอตุ๊ลุงได้สั่งได้สอน เออ ต้านพระครูในวังอยู่คู่กับพระพุทธศาสนา พระแก้วเจ้าสามประก๋านตลอดไปนะครับ สาธุเน่อ อนุโมทนา อายุมั่นยืนยาว เออ สาธุ สาธุเน่อ ร้อยสาว ร้อยสาวครับ สาธุ สาธุ บุญฮักษาเหมือนกั๋นเน่อ เออ เจริญปอน